네. 예. 이것도 이거 우리 또 완전 사고 칩니다. 예? 아니 지금 이 낚시터 우리밖에 없어요. 예. 이 추운 겨울에 향어 낚시는 겨울에 별로 안 하거든요. 근데 우리 아붕정으로 진짜 해내고 있습니다. 연타 잡아내고 있어요. 자, 대박입니다. 지금 괴물이 또 나오고 있습니다. 손맛 한번 얘기 좀 해주세요. 아, 손맛이 지금 힘이 장난 아닙니다. 자, 우동빨판 묻힌 거 얘기 좀 해주세요. 예. 빨판 3번? 예, 편차도 가지고 예. 우동빨판 3번에 빨판떡 알판떡 네. A. A로 썼어요. 예, 예. 똑같이 썼습니다. 야, 이거 진짜 더 이상 뭐 할 말이 없습니다. 지금 향어 낚시는 거의 포기라 지금 우리만 낚시를 하고 있습니다. 자, 이거 완전히 줄 잡아줘. 자, 잡았습니다. 자, 살살 연타로 끄집어내고 있습니다. 아, 진짜 이거는 자, 여기다 뜰채 잠깐만요. 자, 살살 끄집어낼게요. 아, 씨알 좋습니다. 진짜 이거. 야, 괴물만 잡아냅니다, 지금. 좋습니다. 참, 또 한번 들어주세요. 대박입니다. 아이고. 막 좋습니다. 지금 이 추운 겨울에 이 낚시터에서 둘밖에 없습니다. 말 그대로. 향어 낚시 다 포기했습니다. 추워서 안 된다고. 근데 아붕적으로는 해냈습니다. 축하합니다. 예, 감사합니다. 대박입니다. 어땠니? 예. 진짜 아붕저고 유동빨판의 뭐요? 유력입니까? 예, 이력입니다. 아, 입질 오는 건데 한번 기다렸어요. 예. 예. 그냥 빨판 붙여놓고 마냥 기다렸죠? 예. 근데 빨판 붙여놓으면은 예. 안심을 해요. 그죠? 떨어지니까 결국은 잡아냈습니다. 예, 예. 지금 현장 실시간입니다. 예. 근데 좀 여기 낚시터에 우리 둘밖에 없어요. 추우니까 향어 낚시 거의 포기하고 거의 안 하고 둘만 하고 있죠? 예. 그래도 아붕중어는 진짜 해냅니다. 지금 현장 실시간입니다. 기분 좋습니다. 어떠니? 예. 지금 소감 한마디 진짜 해주세요. 야, 뭐라고 지금 말을 할 수가 없어요. 지금 연타로 끄집어내고 괴물을 이게 네. 그 채는 순간 예. 그 손맛의 느낌이라는 거는 말로 표현이 안 됩니다. 진짜 저희가 여기서 30마리 끄집어냈을 때 녹다운 데 있죠. 네. 근데 여기 이 낚시터 이 향어 괴물 낚시터인데요. 손님이 우리 둘밖에 없어요. 향어 낚시터 겨울에 안 된다고 다 포기했는데 오늘 아붕주가 도전을 했죠. 예. 네, 끄집어냈습니다. 예. 지금 연타 잡았는데 아까 80짜리 나왔죠? 예. 야, 대박입니다. 저도 이렇게 나올 줄은 몰랐습니다. 진짜 우리 거의 그죠? 예. 아붕조가 미끼는 진짜 이 특수성이 또 한 번 해냅니다. 예.